천칠일 유구시2년 초여름. 조선의 수도 금화, 그 중에서도 화령 중에 깊숙한 곳. 은밀하고 고즈넉한 귀빈정은 한밤중에도 달빛이 스며들어 은은히 빛나고 있었다. 그 방 안에는 젊은 궁녀 하나가 홀로 앉아 있었다. 이름은 참나. 이제 겨우 18회를 넘긴 나이였지만 벌써 궁에 들어온 지 3년째였다. 밤이 깊어져 가면서도 참나는 좀처럼 눈을 붙이지 못했다. 창문 너머로 흘러드는 달빛이 너무도 청명하여 그녀의 마음을 뒤흔들었다. 저 담장 너머의 세상은 어떤 빛깔일까? 참나는 살며시 혼잣말을 내뱉으며 창 너머를 바라봤다. 담장 너머로는 희미하지만 맑고 은은한 풍악 소리가 들려왔다. 그것은 마치 다른 세상이 부르는 노랫소리 같았다. 그녀의 가슴은 묘하게 뛰었다. 지금까지 궁중의 규율 속에서 억눌러 왔던 설렘이 달빛 아래에서 비밀스레 고개를 들고 있었다. 그러나 그때였다. 또각또각, 또각또각. 고요한 정적을 깨는 발소리가 문 밖에서 들려왔다. 참나는 흠칫 놀라 고개를 돌렸다. 누구십니까? 그녀의 목소리는 떨렸다. 궁중에서 밤중에 남의 처소를 찾는 일은 상상할 수도 없는 대역죄였다. 대답 대신 문이 살며시 열렸다. 삐걱거리는 소리와 함께 달빛이 흘러 들어오며 한 남자의 실루엣을 비췄다. 참나는 숨을 삼켰다. 달빛이 그의 얼굴을 드러냈다. 훤칠한 키, 단정한 관복, 부드럽게 묶은 상투, 그리고 은은히 풍기는 묵향. 분명 양반가의 자제였다. 그의 눈빛이 참나를 향해 부드럽게 머물렀다. 놀라지 마시오. 나는 간구라 하오. 궁중화원으로 새로 부임한 강석의 아들이요. 참나의 얼굴이 하얗게 질렸다. 그리고 이내 급히 고개를 떨궜다. 대감마님, 이곳은 궁녀들의 처소입니다. 어찌하여 이리 들어오셨습니까? 강구는 살짝 미소 지었다. 그러나 그의 눈빛은 진지했다. 그림을 그릴 자리를 찾다 보니 우연히 이곳까지 이르게 되었소. 하지만 이제 보니 내가 찾던 것은 그림이 아니라 바로 당신이었던 것 같소. 참나의 두 볼이 화르르 달아올랐다. 대감마님, 무슨 말씀을... 그녀의 시선이 떨리며 그의 눈을 겨우 마주쳤다. 간구의 눈빛은 맑았고 동시에 묘하게 뜨거웠다. 참나, 내 그대의 이름을 알고 있소. 나는 그대를 지켜보고 있었소. 그대의 고운 자태와 눈빛 속의 그리움을... 참나의 심장이 터질 듯 뛰었다. 그녀는 애써 시선을 피했다. 그러나 마음속에서 무언가가 녹아내리는 것 같았다. 이건 안 됩니다. 저는 궁녀이옵니다. 대감마님은... 간구는 조용히 한 걸음 다가왔다. 달빛이 그의 옷자락에 반사되어 은은한 빛을 뿜었다. 그리고 그의 손이 천천히 참나의 뺨을 감쌌다. 참나는 눈을 감았다. 그 순간 그의 입술이 조심스레 그녀의 입술에 닿았다. 아주 살며시, 그러나 분명하게 귀빈정의 달빛이 두 사람을 덮었다. 그것은 금단의 선을 넘는 순간이었다.
참나의 손이 떨렸다. 그녀의 머릿속에는 수많은 경계와 규율이 떠올랐다. 그러나 심장은 모든 것을 거부했다. 대감마님, 이러시면. 하지만 그녀의 목소리는 너무도 약했다. 간구는 다시 한번 그녀의 입술을 탐했다. 이번에는 조금 더 깊게, 조금 더 솔직하게. 그녀의 숨이 섞였다. 궁중의 담장 너머에서 들려오던 풍각 소리가 멀어졌다. 이제 참나의 귀에는 오직 자기 심장 소리, 그리고 간구의 거친 숨소리만이 가득했다. 얼마나 시간이 흘렀을까? 두 사람은 숨을 고르며 서로를 바라봤다. 강우의 손이 참나의 머리카락을 살며시 쓸어내렸다. 참나, 무섭소. 참나는 떨리는 눈으로 그를 바라보았다. 무섭습니다. 하지만 더 두려운 것은 무엇이요? 이 마음을 멈출 수 없을까 두렵사옵니다. 강우의 눈빛이 흔들렸다. 그리고 이내 참나를 꼭 끌어안았다. 그날 밤 두 사람은 오래도록 서로의 천을 느꼈다. 그러나 그들의 사랑은 결코 평범한 것이 아니었다. 며칠 후의 일이다. 참나는 궁중에서 하루 종일 무거운 마음으로 움직였다. 아무도 눈치채지 못하도록 애써 태연한 표정을 지었다. 그러나 밤이 되면 그녀의 마음은 요동쳤다. 그날 이후 간구는 자주 귀빈정 근처를 배회했다. 참나는 처음에는 그를 피하려 했다. 그러나 달빛이 드리운 마당에서 마주치면 결국 두 사람은 아무 말 없이 서로를 바라보았다. 그 눈빛만으로도 사랑을 확인할 수 있었다. 어느 밤이었다. 비가 부슬부슬 내렸다. 참나는 자신의 방에서 홀로 앉아 창밖을 바라보고 있었다. 문득 발소리가 들렸다. 누구십니까? 문이 살며시 열리더니 간구가 들어섰다. 그의 옷자락은 젖어 있었고 얼굴에도 빗물이 맺혀 있었다. 비가 옵니다. 대감마님, 이곳에 오시면 안 됩니다. 그러나 간구는 대답 대신 그녀를 바라보았다. 그대가 걱정되었소. 참나는 숨이 멎을 뻔했다. 대감마님, 간구가 다가왔다. 그리고 빗물로 젖은 손으로 그녀의 뺨을 감싸 올렸다. 참나, 나는 그대를 원하오. 그녀의 입술이 떨렸다. 저는 궁녀이옵니다. 나는 양반의 자식이요. 우리 사랑은 금단이요. 하지만 이 마음은 금단이 아니요. 그 말이 끝나기도 전에 두 사람은 서로를 끌어안았다. 그날 밤 빗소리와 함께 두 사람의 숨소리가 얽혔다. 달빛이 흐릿해진 방 안에서 강구의 손이 조심스레 참나의 허리춤을 풀었다. 참나는 부끄러움에 얼굴을 붉혔지만 거부하지 못했다. 그녀의 저고리가 살짝 흘러내렸다. 간구는 떨리는 손으로 그녀의 어깨를 어루만졌다. 참나의 숨이 거칠어졌다. 이러시면 안 됩니다. 그러나 이미 두 사람은 되돌아갈 수 없는 강을 건넜다. 그의 입술이 그녀의 목선을 타고 내려갔고 참나는 짧은 신음을 토했다. 그녀의 손이 떨리며 간구의 옷자락을 움켜쥐었다. 대감마님, 참나 내 사랑이요. 두 사람의 그림자가 방 안의 등불 아래서 하나로 겹쳤다. 그날 밤은 길었다.
그들은 서로의 모든 것을 알아갔다. 참나의 눈에서는 눈물이 흘렀다. 부끄러움, 두려움, 그리고 벅찬 감정이 뒤섞인 눈물이었다. 간구는 그 눈물을 조심스레 닦아주었다. 참나, 울지 마시오. 죄송합니다. 너무 행복해서. 간구의 눈빛도 촉촉해졌다. 나도 그러하오. 비는 새벽까지 내렸다. 두 사람은 마치 세상에 둘만 남은 듯이 긴 밤을 함께 보냈다. 비 내리던 그 밤 이후 참나의 마음은 이미 평정심을 잃어버렸다. 궁녀로서의 품격, 궁중의 규율, 데비마마의 눈길, 나인들의 시선 모두가 무겁게 짓눌렀지만 그럼에도 마음 한편에서 움튼 감정의 불씨는 꺼지지 않았다. 그녀는 매일 밤 자신도 모르게 문 쪽을 바라봤다. 혹여 오늘 밤도 간구가 올까? 혹여 그와 다시 입맞춤을 나눌 수 있을까? 심장이 터질 듯 두근거렸다. 그 밤 이후 며칠을 억지로 모른 척 지내던 어느 날 밤이었다. 귀빈정에 홀로 앉아 달빛을 봤던 참나는 문득 그림자를 느꼈다. 이번에는 발소리조차 조용했다. 문이 살며시 열렸다. 들어오는 이는 다름 아닌 간구였다. 그는 그날보다 더 단정한 관복을 입고 있었지만 눈빛은 그때와 똑같았다. 맑으면서도 뜨겁고 단정하면서도 간절했다. 또 오셨습니까? 참나는 일부러 눈을 피했다. 하지만 목소리는 떨리고 있었다. 기대와 설렘, 두려움이 뒤섞였다. 간구는 대답 대신 그녀 앞으로 다가와 무릎을 꿇었다. 그리고 조심스럽게 그녀의 손을 잡았다. 참나, 내 마음을 거절하지 마시오. 그의 목소리는 낮았지만 단호했다. 참나는 손을 뿌리치지 못했다. 오히려 잡힌 손이 뜨거워졌다. 얼굴이 달아올랐다. 대감마님, 저는 궁녀이옵니다. 이 사랑은 안 됩니다. 그러나 간구는 그녀의 손을 살며시 감쌌다. 안 되는 줄 알면서도 멈출 수 없으니 이 마음이 더 무섭소. 달빛이 두 사람의 얼굴을 비췄다. 그 빛 아래서 참나의 눈은 살짝 흔들렸다. 눈가가 젖었다. 간구는 그 눈물을 보자 조용히 그녀의 손등을 입맞춤했다. 참나는 작게 흐느꼈다. 왜 저를 이렇게 만드십니까? 간구는 숨을 깊게 내쉬었다. 죄송하오. 하지만 참나, 그대가 아니면 안 돼요. 나는 그대와 함께하고 싶소. 비록 이곳이 궁이라 해도 담장 너머 세상이라 해도. 참나는 그 말에 눈을 감았다. 그리고 속삭였다. 이러면 저 도망칠 수 없게 되지 않습니까? 그 순간 간구의 입술이 그녀의 손등을 떠나 천천히 올라와 그녀의 입술에 닿았다. 이번에는 훨씬 길고 깊었다. 서로의 숨이 섞이고 입술이 부드럽게 포개졌다. 참나는 처음에는 놀라 몸을 떨었지만 이내 눈을 감고 그의 키스를 받아들였다. 그녀의 손이 그의 어깨를 붙잡았다. 그 키스는 밤이 깊도록 멈추지 않았다. 둘의 호흡은 점점 거칠어졌다. 궁중이라는 사실도 데비마마의 존재도 잊었다. 오직
달빛이 증인이었다. 강우의 손이 참나의 허리를 감싸며 살며시 눌렀다. 그녀는 숨을 들이켰다. 대감마님, 이러시면. 그러나 그 말은 끝까지 이어지지 않았다. 그의 손길은 너무도 부드럽고 다정해서 거부할 수 없었다. 결국 그녀의 허리춤이 살짝 느슨해졌다. 저고리가 흘러내려 하얀 살결이 드러났다. 간구는 눈을 떼지 못하고 천천히 그녀의 어깨를 쓰다듬었다. 참나는 얼굴이 새빨갛게 달아올랐다. 숨이 가빠졌다. 죄송합니다. 너무 부끄럽사옵니다. 그러나 그녀의 목소리는 거부가 아니었다. 간절한 고백 같았다. 간구는 속삭였다. 아름답소, 참나. 이토록 순수하고 이토록 가여운 모습. 나는 오직 그대를 원하오. 그의 손이 그녀의 등으로 내려가 저고리를 풀어주었다. 달빛 아래 드러난 살결이 은은하게 빛났다. 참나는 부끄러움에 손으로 가슴을 가렸지만 간구는 조심스레 그녀의 손을 잡고 내려주었다. 두려워 마시오. 내가 상처 주지 않으리다. 그 순간 두 사람의 입술이 다시 맞닿았다. 그리고 이번에는 키스가 한층 더 깊어졌다. 혀가 살짝 스쳤고 참나의 입에서 짧은 신음이 흘렀다. 아, 그녀의 소리가 너무 부드럽고 숨겨져 있어 오히려 더 야했다. 간구는 그런 참나를 더 끌어안았다. 그녀의 작은 몸이 그의 품에 완전히 파묻혔다. 그 밤, 두 사람은 방 한 구석에서 서로를 꼭 껴안고 앉은 채 숨을 나누었다. 간구의 손이 그녀의 허리선을 따라 내려갔다. 참나의 심장은 미친 듯이 뛰었다. 저고리 아래로 그의 손길이 살짝 스쳤을 때 그녀는 몸을 떨었다. 안 됩니다. 이러시면. 그러나 그녀의 손이 강우의 소매를 놓지 않았다. 오히려 더 꼭 붙잡았다. 그의 손이 그녀의 허리춤을 잡아 살짝 풀었다. 얇은 속옷이 부드럽게 흘러내렸다. 달빛이 비친 그녀의 살결은 부드럽고 창백했다. 간구의 숨이 거칠어졌다. 참나, 너무도 아름답소. 그녀의 숨소리도 점점 거칠어졌다. 부끄럽사옵니다. 그러나 입술은 떨리고 눈빛은 젖어 있었다. 두 사람의 몸이 맞닿았다. 서로의 심장 박동이 느껴졌다. 간구의 손이 그녀의 허리를 감싸 올리자 참나는 작은 소리를 냈다. 아, 대감마님. 그 소리가 너무도 솔직했다. 그 순간 밖에서 살짝 바람소리가 불었다. 창문이 흔들리고 등불이 살짝 깜박였다. 두 사람은 동시에 숨을 죽였다. 누가 들을까 두려웠다. 하지만 그 침묵 속에서도 두 사람의 입술은 떨어지지 않았다. 간구는 조심스럽게 그녀를 바닥으로 눕혔다. 그녀의 긴 머리카락이 달빛 아래서 흐드러졌다. 그리고 그의 손이 그녀의 허벅지를 살며시 쓰다듬었다. 참나는 놀라 움찔했지만 피하지 않았다. 오히려 허리를 살짝 올렸다. 대감마님, 이렇게까지. 그의 눈빛이 뜨거워졌다. 참나. 원하지 않으면 멈추겠소. 그러나 그녀의 대답은 없었다.
대신 눈물이 맺힌 눈으로 고개를 살짝 끄덕였다. 그리고 그 밤, 두 사람은 마침내 금단의 선을 완전히 넘어섰다. 달빛이 두 사람의 몸을 부드럽게 비췄다. 궁중이라는 차가운 현실 속에서 단 한순간만큼은 뜨겁고 솔직했다. 서로의 숨결이 엉겼다. 참나의 신음과 간구의 낮은 한숨이 교차했다. 밤이 깊어져 갈수록 두 사람은 서로에게 점점 더 솔직해졌다. 간구는 그녀의 허리 아래를 감싸며 몸을 밀었다. 참나는 얼굴을 붉히고 손으로 그의 팔을 감쌌다. 눈물이 또르르 흘렀다. 죄송합니다. 너무 좋아서. 그 말에 간구는 더 깊이 입맞춤했다. 나도 그러하오. 참나. 한참이 지나서야 숨을 고르며 서로를 바라봤다. 달빛 아래 두 사람의 살결에는 땀이 맺혔고 머리카락은 흩어져 있었다. 참나는 부끄러운 듯 고개를 묻었지만 간구는 조심스레 그녀의 이마에 입맞춤했다. 내 사랑이요. 참나는 작게 흐느끼며 그의 가슴에 얼굴을 묻었다. 대감마님, 이 죄를 어찌하오리까? 간구는 조용히 대답했다. 내가 지겠소. 그대는 나를 믿으시오. 그 밤 이후 두 사람은 완전히 달라졌다. 더 이상 시선을 피하지 않았다. 밤이 되면 서로를 찾았다. 귀빈정, 연못가, 빈 별채, 궁 안의 어두운 구석이라면 어디서든 둘은 만났다. 그리고 사랑을 속삭였다. 때로는 짧게 입맞춤만 나눴지만 때로는 서로의 옷을 풀고 깊이 이어졌다. 참나는 간구의 품이 세상에서 가장 안전한 곳 같았다. 간구는 참나의 눈빛에서 자신이 살아가는 이유를 봤다. 그러나 세상은 두 사람을 가만히 두지 않았다. 궁중에는 소문이 돌기 시작했다. 밤마다 귀빈정 주변을 배회하는 남자가 있다는 이야기. 궁녀들의 눈빛이 불안해졌고 나인들의 입이 점점 무거워졌다. 어느새 데비마마의 귀에도 들어갔다. 밤마다 궁을 어지럽히는 자가 있다더냐. 데비마마의 차가운 음성에 궁녀 장도. 내관들도 몸을 떨었다. 철저히 조사하라. 궁중의 법도를 어기는 자는 용서치 않을 것이다. 그 사실을 알 리 없는 두 사람은 그날도 서로를 만났다. 연못가의 버드나무 아래에서 달빛을 받으며 참나가 살짝 기대자 그녀의 어깨를 감쌌다. 참나의 눈빛은 슬펐다. 대감마님, 이대로 계속 만날 수 있을까요? 간구는 대답하지 못했다. 하지만 그녀의 손을 꼭 잡았다. 참나, 나와 함께 궁을 나갑시다. 그 말에 참나는 눈을 크게 떴다. 궁을 나간다고요? 그래. 이곳에 남으면 언젠가 발각된다. 우리는 살아도 함께 살아야 하오. 참나는 눈물이 고였다. 그럼 도망자가 되는 것입니다. 그래도 좋소. 그대와 함께라면 어디라도. 그날 밤 두 사람은 서로의 입술을 탐하며 긴 이별의 키스를 나눴다. 눈물이 섞였다. 심장이 아팠다. 그러나 확실해졌다. 두 사람은 이미 서로 없이는 살 수 없었다. 그날 밤 연못가 버드나무 아래에서 나눈 마지막 입맞춤 이후 참나의 마음은 한층 더 무거워졌다. 그녀는 방으로 돌아온 뒤에도 떨리는 손끝을 가눌 수가 없었다.
거울에 비친 자기 얼굴은 달빛에 창백했다. 그러나 두 뺨은 붉었다. 대감마님. 간구. 그 이름을 속삭이는 순간 눈물이 흘렀다. 죄책감과 설렘, 그리고 두려움이 뒤섞였다. 간구 또한 마찬가지였다. 그 밤, 참나를 두고 귀빈정에서 나와 복도를 걸을 때 그는 몇 번이나 발걸음을 멈췄다. 궁중의 담장 너머 세상이 그렇게도 멀게 느껴졌다. 하지만 참나와의 도피를 결심한 이상 이제 그는 물러서지 않기로 했다. 그는 화원으로서의 신분을 이용해 궁 안 구석구석을 살피며 도망 경로를 머릿속에 그렸다. 연못 뒤에 작은 문, 늦은 밤이면 닫히지 않은 뒤 담장의 허술한 돌벽, 별채 뒤의 골목, 모두가 그의 눈에 들어왔다. 그러나 궁중의 공기는 변해가고 있었다. 대비마마의 분부가 떨어진 뒤 내관들과 나인들은 밤마다 등불을 들고 순찰하였다. 귀빈정 주변에도 눈빛이 매서워졌다. 참나는 낮에는 바느질 방에서 나인들과 수군거림을 듣고 있었다. 들었어. 귀빈정 쪽이 수상하대. 밤마다 화원 도령이 배회한다지 뭐야. 조심해야 해. 대비마마께서 노하셨대. 참나는 바늘을 쥔 손이 덜덜 떨렸다. 그러나 아무도 몰랐다. 바로 그 소문의 주인공이 자신이라는 사실을. 그날 밤 참나는 잠자리를 펴놓고도 누울 수 없었다. 달빛이 새어드는 방 안에서 무릎을 끌어안고 앉아 있었다. 창호 너머로 바람소리가 스쳤다. 그리고 미세한 발소리, 참나, 익숙한 낮은 목소리. 참나는 눈을 감았다가 떴다. 문이 살며시 열렸다. 그곳에 선 간구. 그는 숨을 죽인 채 살금살금 방 안으로 들어왔다. 참나는 눈물이 고였다. 오지 마세요. 대감마님, 이젠 오지 마세요. 목소리는 애원처럼 떨렸다. 간구는 무릎을 꿇고 그녀 앞으로 다가왔다. 그의 눈빛은 애타고 결연했다. 참나, 오늘 밤이 마지막이요? 마지막이라니요? 내일 밤 그대와 나 이곳을 떠날 것이요. 참나는 몸을 떨었다. 눈물이 뺨을 타고 흘렀다. 간구가 그녀의 손을 꼭 잡았다. 내일 밤 연못 뒤의 담장 아래서 기다리겠소. 아무도 모르게 나와주시오. 그대가 오면 나는 그대를 데리고 이곳을 떠날 것이요. 참나는 입술을 깨물었다. 눈물이 손등 위에 뚝뚝 떨어졌다. 그러나 간구의 손을 놓지 않았다. 정말 도망칠 수 있을까요? 그렇지 않아도 좋소. 나는 그대를 위해서라면 죽을 수도 있소. 그 말에 참나의 입술이 떨리며 작게 열렸다. 대감마님. 그리고 두 사람은 조용히 그러나 뜨겁게 입맞춤했다. 눈물이 섞였다. 숨이 섞였다. 두 사람의 심장 박동이 달빛 아래서 들릴 것 같았다. 그 밤은 긴 작별의 밤이었다. 둘은 아무 말 없이도 서로의 손을 놓지 않았다. 가끔 입맞춤하고 가끔 눈을 맞추며 조용히 흐느꼈다. 간구는 그녀의 머리칼을 쓰다듬었다. 참나는 그의 가슴팍에 얼굴을 묻었다. 내일 밤 기다리겠소. 가겠어요. 반드시
다음 날 아침 참나는 눈이 퉁퉁 부어 있었다. 나인들은 의아해했다. 참나. 얼굴이 왜 그래? 밤새 잠을 설쳤나 봅니다. 참나는 시선을 피했다. 그날 하루는 너무도 길었다. 바느질 방의 소문은 더 심해졌다. 데비마마가 화원 나리를 불러들여 문초했다는 이야기까지 돌았다. 한편 간구는 화실에서 내관들의 매서운 눈길을 느꼈다. 붓을 잡은 손이 떨렸다. 그의 스승이자 아버지의 벗인 화원 강선은 그를 불러서 낮게 꾸짖었다. 무슨 짓이냐? 소문이 떠돈다. 아버님, 미련한 놈. 이 궁은 너희가 사랑을 나눌 곳이 아니다. 너 하나의 감정이 그 아이를 죽일 수도 있다. 간구는 차마 대답하지 못했다. 눈빛이 흔들렸다. 그러나 결심만은 굳어졌다. 죄송합니다. 그러나 나는 참나 없이는 살 수 없습니다. 그날 밤이 다가왔다. 궁중의 순사가 강화됐다. 내관들은 등불을 들고 귀빈정 근처를 샅샅이 훑었다. 바람이 불어 등불이 흔들릴 때마다 그림자가 일렁였다. 나인들도 평소보다 늦기까지 꽤 있었다. 참나는 초조했다. 마음을 진정시키려 바느질했지만 실이 자꾸 엉켰다. 손끝이 상처나 피가 배어나왔다. 그러나 아픈 줄도 몰랐다. 늦은 밤, 나인들이 하나둘 잠자리에 들었다. 참나는 심장이 미친 듯이 뛰는 걸 느꼈다. 소매 안쪽에 싸두었던 작은 보퉁이를 꺼냈다. 거기에는 간구가 준 작은 향낭이 들어 있었다. 그 향을 맡자 핑 돌았다. 대감마님. 그녀는 조심스레 몸을 일으켰다. 발걸음이 떨렸다. 밖으로 나가자 하얗게 마당을 비추었다. 조심조심 발걸음을 옮겼다. 그러나 그 순간이었다. 거기 누구냐 등불이 번쩍였다. 내관의 매서운 목소리. 참나는 숨이 멎었다. 발걸음이 얼어붙었다. 궁녀 참나 아니더냐. 내관이 다가오며 등을 비추었다. 참나의 얼굴이 환히 드러났다. 내관의 눈빛이 번뜩였다. 이 밤중에 어디 가느냐 저는 바람을 쐬러. 거짓말 마라. 내관이 팔을 잡아챘다. 참나는 비명을 지를 뻔했지만 입을 틀어 막았다. 그 순간 눈물이 뚝 떨어졌다. 한편 간구는 연못 뒤 담장 아래서 기다리고 있었다. 달빛 아래서 숨을 죽였다. 주변이 너무 고요해 오히려 귀가 아팠다. 늦은 밤인데도 내관들의 순찰이 느껴졌다. 등불이 멀리서 흔들렸다. 간구는 마음이 조급해졌다. 참나. 그는 담장 위를 넘겨보았다. 기다렸다. 그러나 인기척이 없었다. 심장이 서서히 차가워졌다. 그 시각, 참나는 내관들에게 끌려가고 있었다. 눈물이 그치지 않았다. 발걸음이 무거웠다. 밤바람이 살갗을 에었다. 하지만 그보다 차가운 것은 내관의 손이었다. 데비마마의 교지를 받들어 금호부로 끌고 간다. 차가운 목소리. 참나는 절망했다. 그녀의 눈에는 달이 보였다. 크고 환한 달이 비웃는 것 같아졌다. 대감마님, 간구, 죄송합니다. 입술이 파르르 떨렸다. 간구는 끝내 기다리다 무릎을 꿇었다.
그의 눈빛이 공허해졌다. 손에는 준비해온 보따리가 들려 있었다. 거기에는 참나를 위해 준비한 옷가지와 작은 떡, 그리고 자신이 직접 그린 매화 그림이 있었다. 참나. 그의 목소리는 허공에 흩어졌다. 달빛이 쓸쓸하게 그의 얼굴을 비췄다. 바람이 옷자락을 스쳤다. 그는 고개를 떨궜다. 눈가가 젖었다. 그 시각, 화령 중에 깊숙한 방 안, 데비마마는 눈을 가늘게 뜨고 있었다. 내관이 무릎을 꿇고 보고했다. 궁녀 참나를 붙잡아 왔사옵니다. 그 화원 도령은 잡지 못했사옵니다. 데비마마의 눈빛이 번뜩였다. 그년을 가두어라. 그리고 내일 의금부로 끌고 가라. 문초할 것이다. 참나는 그 소리를 듣고 온몸이 얼어붙었다. 눈물이 쏟아졌다. 발버둥을 쳤지만 이미 내관들의 손에 붙잡혀 있었다. 그녀의 입에서 터진 것은 한마디였다. 강구, 대감마님. 그 목소리는 너무 작아 아무도 듣지 못했다. 그러나 달빛만이 그 애절한 음성을 들었다. 달빛이 창호 위로 스며들어 그녀의 눈물을 비췄다. 밤이 깊어져 갔지만 화령 중의 공기는 차갑고 긴장으로 가득했다. 데비마마의 명이 떨어진 후 내관들은 귀빈정과 화실을 샅샅이 뒤졌다. 참나는 내관들의 거친 손에 이끌려 한 걸음씩 끌려 나왔다. 그녀의 머리카락은 흐트러지고 얇은 속적삼이 바람에 펄럭였다. 눈물 자국이 뺨 위에 말라붙어 달빛 아래 은빛으로 빛났다. 내 관장이 앞장서며 명을 받들었다. 데비마마의 교지다. 이 죄인을 금호부로 넘기도록 하라. 얘 2명의 내관이 참나의 양팔을 움켜쥐었다. 참나는 발버둥 쳤다. 놔주십시오. 제발. 저는 그러나 소용없었다. 어두운 복도를 질질 끌려 나오는 동안 눈앞이 어지러웠다. 그때 마침 달빛이 복도의 문사를 비췄다. 그 빛은 너무나도 청명해 오히려 잔인했다. 참나는 달을 올려다 보았다. 눈물이 다시 흐르며 입술을 떨었다. 강구, 대감마님. 그 시각, 화원 간구는 연못가 담장 아래 혼자 무릎을 꿇고 있었다. 그는 여전히 기다리고 있었다. 그러나 아무도 오지 않았다. 주변은 고요했지만 밤바람이 서늘하게 그의 살갗을 쓸었다. 손에는 아직도 참나를 위한 보따리가 들려 있었다. 그 보따리 안의 향낭이 살짝 풀려 은은한 향기가 흘러나왔다. 그 향기는 참나의 향기였다. 간구는 눈을 감았다. 그리고 이마를 땅에 대었다. 참나. 목소리는 바람에 흩어졌다. 갑자기 저 멀리서 등불이 흔들렸다. 내관들의 발소리와 함께 낮게 웅성거리는 소리가 들렸다. 붙잡았다지 금호부로 끌려간다더군. 참으로 대역죄지. 그 소리가 강우의 귀에 꽂혔다. 심장이 철렁 내려앉았다. 숨이 멎었다. 보따리가 손에서 떨어졌다. 천천히 고개를 들었다. 눈빛이 흔들렸다. 감나. 간구는 몸을 떨며 일어났다. 뒤 담장을 넘으려다 발을 헛디뎠다. 돌담 위에서 미끄러져 발목이 꺾였다. 아, 그는 이를 악물었다. 숨소리가 거칠어졌다. 그러나 포기할 수 없었다. 참나가 잡혀갔다는 사실이 머릿속을 쿵쿵 울렸다.
그의 가슴을 찢었다. 궁 안으로 급히 몸을 숨기며 달렸다. 내관들의 순찰을 피해 숨죽이며 구석을 기었다. 어두운 복도 아래서 무릎을 꿇은 채 이를 갈았다. 내 잘못이다. 내 참나를 이렇게 만들다니. 눈물이 차올랐다. 주먹을 꽉 쥐었다. 그 손등 위에 핏줄이 도드라졌다. 결국 그는 입을 열었다. 내가 자수하리라. 한편 참나는 금호부로 끌려갔다. 그곳은 궁중의 모든 죄를 다루는 차가운 곳이었다. 문이 철컥 열리고 내관들은 그녀를 방 안으로 밀어 넣었다. 그녀는 바닥에 나동그라졌다. 손목이 까졌다. 피가 맺혔다. 숨이 거칠게 오르내렸다. 그곳에는 신문관이 앉아 있었다. 검은 갓 아래 날카로운 눈빛이 번뜩였다. 저것이 바로 참나라 하였느냐. 내관이 고개를 숙였다. 예, 데비마마의 명을 받들어 붙잡아 왔사옵니다. 신문관이 턱을 쓸며 참나를 내려다봤다. 그녀는 눈물이 그친 얼굴로 고개를 떨군 채 숨죽였다. 신문관이 낮게 웃었다. 소문이 자자하더니 과연 곱구나. 이런 얼굴로 남정네를 홀렸겠지. 참나의 어깨가 부들부들 떨렸다. 그러나 아무 말도 하지 않았다. 신문관이 손가락을 튕기자 있던 관리가 다가왔다. 채찍을 들고 있었다. 참나의 눈이 크게 떨렸다. 이년아, 화원 도령과 궁중에서 밀통했다고 자백하라. 목소리는 냉혹했다. 참나는 입술을 꾹 깨물었다. 눈물이 맺혔다. 저는 말하지 않겠다는 것이냐. 채찍이 바닥을 쳤다. 피가 맺혔다. 내 이놈 궁중의 법도를 어기고 외간 남정네를 끌어들여 너의 그 더러운 혀로 죄를 토하거라. 참나는 몸을 웅크렸다. 두 손으로 얼굴을 가리며 흐느꼈다. 죄송합니다. 하지만 사랑했을 뿐입니다. 목소리는 찢어질 듯 떨렸다. 신문관의 눈빛이 싸늘해졌다. 사랑하 감히 궁중에서 사랑 그는 피식 웃더니 손을 흔들었다. 인연을 다시 묶어라. 그리고 계속 두들겨라. 자백할 때까지. 내관 둘이 달려들어 참나의 팔을 꺾었다. 참나는 비명을 질렀다. 채찍이 그녀의 등에 내리쳤다. 얇은 저고리가 찢어졌다. 피가 배어 나왔다. 달빛이 스며든 창살 사이로 그녀의 흐느낌이 울려 퍼졌다. 대감, 마님, 간구. 그 이름을 마지막으로 그녀는 정신을 잃었다. 그 시각 데비마마의 처소, 내 관장이 무릎을 꿇고 보고했다. 참나를 붙잡아 금호부로 넘겼사옵니다. 데비마마는 눈을 가늘게 떴다. 그 화원 도령은 행방이 묘연하옵니다. 데비마마의 눈빛이 번뜩였다. 모두 죽여도 좋으니 잡아오라. 목소리는 차갑고 낮았다. 방 안이 얼어붙었다. 내 관장이 고개를 깊이 숙였다. 예, 데비마마, 간구는 몰래 화실로 돌아왔다. 그곳은 밤중인데도 한기가 돌았다. 벽에 걸린 매화 그림이 달빛을 받아 서늘하게 빛났다. 간구는 붓을 집어 들었다. 그리고 떨리는 손으로 바닥을 짚었다. 눈물이 뚝뚝 떨어졌다. 내가
내가 너를 이렇게 만들었구나. 그의 눈빛이 점점 단단해졌다. 입술을 깨물어 피가 배어 나왔다. 좋다. 내가 가겠다. 내가 모든 죄를 뒤집어 쓰겠다. 그는 주머니에서 향낭을 꺼냈다. 그 안에는 참나의 머리카락 한 올이 들어 있었다. 그것은 그녀가 몰래 잘라 건넸던 것이었다. 간구는 그것을 가슴에 꼭 쥐었다. 그리고 무릎을 꿇었다. 참나. 기다리시오. 내가 가리다. 새벽녘 금호부의 차가운 방. 참나는 깨었다. 몸이 청은망은 무거웠다. 등이 타는 듯이 아팠다. 눈이 부었다. 피로 얼룩진 속적삼이 달라붙어 차갑게 식었다. 그녀는 바닥을 더듬었다. 목이 말랐다. 입술이 갈라졌다. 눈물이 흘렀다. 간구, 대감마님, 어디 계십니까? 목소리는 너무 약해 누구도 들을 수 없었다. 오직 달빛이 그녀의 눈물을 비췄다. 그리고 차가운 방 안에는 그녀의 흐느낌이 메아리 쳤다. 그 시각, 화령 중의 담장 너머. 간구는 관복을 단정히 차려 입었다. 머리를 매만졌다. 피곤으로 지친 얼굴에는 다짐이 새겨져 있었다. 그는 마지막으로 화실에 들러 스승인 강석에게 큰 절을 올렸다. 아버님, 죄송합니다. 강석은 등을 돌린 채 아무 말도 하지 않았다. 그러나 어깨가 떨리고 있었다. 간구는 금호부로 향했다. 새벽 공기가 살을 애듯 차가웠다. 그러나 그의 발걸음은 단호했다. 두 주먹을 꽉 쥐고 달빛 아래를 걸었다. 그의 입술이 굳게 닫혀 있었다. 눈빛은 결연했다. 기다리시오. 참나. 이제 내가 가리다. 새벽의 공기는 살을 애듯 차가웠다. 간구는 관복을 단정히 여몄다. 달빛이 그의 옷깃을 은빛으로 물들였다. 눈개는 다 말라버린 눈물 자국이 있었다. 그의 입술은 굳게 다물려 있었으나 그 속에는 무너져 내린 마음이 고스란히 담겨 있었다. 화령 중의 담장을 나서며 그는 마지막으로 뒤를 돌아보았다. 달빛 아래 고요한 궁의 지붕이 펼쳐져 있었다. 그곳 어딘가에서 참나가 울고 있을 거라 생각하자 가슴이 찢어졌다. 간구는 떨리는 손으로 주머니 속에 향낭을 만졌다. 그녀의 머리카락이 담긴 작은 향낭. 향기가 희미하게 풍겨왔다. 참나. 이제 기다리시오. 이제 내가 가리다. 금호부로 향하는 길은 너무도 길었다. 밤은 끝나가고 있었다. 하늘은 희미하게 밝아오기 위해 시작했다. 하지만 간구의 마음은 더더욱 어두워졌다. 금호부의 앞에 다다랐을 때 문지기들이 깜짝 놀라 눈을 부릅떴다. 이보시오 누구시오 간구는 고개를 들었다. 눈빛이 단호했다. 내가 그 죄인 간구요. 참나를 구속한 그 죄, 모두 나의 죄이니 나를 받아주시오. 내 관장에게 곧바로 보고가 올라갔다. 내 관장은 급히 달려나와 간구를 살폈다. 그의 눈에는 피곤과 분노가 엉켜 있었다. 이놈이 그 화원 도령이냐? 간구는 고개를 끄덕였다. 예. 내가 그 좌우. 내 관장은 이를 악물었다. 죄인이 스스로 발을 들이다니. 천만다행이다. 이놈을 잡아들여라. 순식간에 내관들이 달려들었다. 간구는 저항하지 않았다. 두 팔이 꺾이고
등 뒤로 묶였다. 굵은 밧줄이 살을 파고들었다. 그러나 그는 표정을 찌푸리지 않았다. 눈빛만은 흔들리지 않았다. 내관들이 간구를 끌어 금호부터 안으로 밀어 넣었다. 문이 철컥 닫혔다. 어두운 방 안, 싸늘한 돌바닥, 그리고 저 멀리서 들려오는 희미한 흐느낌. 그 소리에 간구는 숨을 멎었다. 잠나. 그는 조심스레 고개를 돌렸다. 달빛이 스며드는 작은 창살 아래 초라하게 웅크려 있는 여인의 모습이 보였다. 머리카락은 흐트러지고 저고리는 피로 얼룩져 있었다. 그녀는 온몸을 떨며 작게 울고 있었다. 간구는 숨을 삼켰다. 눈가가 뜨거워졌다. 목소리가 떨렸다. 감나? 참나는 그 목소리에 깜짝 놀라 고개를 들었다. 그리고 눈이 커졌다. 떨리는 목소리가 터져 나왔다. 대감마님. 순간 둘의 눈빛이 마주쳤다. 참나의 눈은 온통 눈물로 젖어 있었다. 간구의 눈에도 눈물이 고였다. 내관들이 거칠게 웃었다. 오, 이거 보게. 감히 금호부터 안에서 상봉이라 죽을 죄를 지어놓고 이리도 애틋하군. 간구는 이를 악물었다. 내관을 노려보았다. 그러나 금세 눈을 감았다. 참나를 향해 낮고 간절히 말했다. 참나, 미안하오. 모두 내 탓이오. 참나는 목이 메어 아무 말도 할 수 없었다. 눈물이 뺨 위를 타고 흘러내렸다. 부드럽게 떨리는 입술을 열었다. 대감마님, 죄송합니다. 제가 잘못했사옵니다. 간구는 고개를 세차게 저었다. 아니다. 죄는 내 죄요. 내가 그대를 위험에 빠뜨렸소. 참나는 머리를 떨궜다. 어깨가 떨렸다. 피로 얼룩진 속적삼이 달빛을 받아 붉게 빛났다. 강우의 눈빛이 애절하게 젖었다. 손이 묶여 있었지만 그는 몸을 앞으로 숙여 애써 그녀에게 다가가려 했다. 그러나 내관들이 거칠게 잡아챘다. 이놈이 간구가 고개를 들었다. 눈빛이 번뜩였다. 제발 그녀를 다치게 하지 마시오. 모든 죄는 나에게 있소. 신문관이 조용히 웃었다. 이거 감히 애절한 척이로구나. 그는 채찍을 들었다. 그리고 간구 앞에서 바닥을 내리쳤다. 좋다. 네가 모든 죄를 뒤집어 쓰겠다. 그렇다면 지금 이 자리에서 말해라. 궁녀 참나를 꿰어 음탕한 짓을 한 것을 자백하라. 간구는 숨을 들이켰다. 그리고 눈을 감았다. 참나가 고개를 저으며 울었다. 안 됩니다. 대감마님, 안 됩니다. 간구는 눈을 떴다. 그 눈빛은 결연했다. 피가 맺힌 입술을 열었다. 예, 모두 내 죄여. 참 나는 죄가 없소. 내가 꿰었소. 내가 원했고 내가 끌어들였소. 참나가 비명을 지르듯 울부짖었다. 안 됩니다. 대감마님 안 됩니다. 눈물이 바닥을 적셨다. 그러나 간구는 눈을 떼지 않았다. 신문관을 똑바로 노려보았다. 나를 벌하시오. 그러나 그녀만은 살려주시오. 신문관이 피식 웃었다. 좋다. 그 입으로 말했으니 기록하라. 필사관이 바쁘게 붓을 눌렸다. 화원 도령 간구. 궁녀 참나를 꿰어 음란한 짓을 자백함. 신문관이 쓴웃음을 지었다.
궁중의 법도에 어긋난 죄, 역적질이나 다름없다. 그리고 내관을 향해 손을 내렸다. 저들을 가두어라. 내관들이 달려와 간구를 다시 밧줄로 묶었다. 참나도 일으켰다. 그녀는 힘이 빠져 내관에게 끌려갔다. 간구는 그녀를 바라보았다. 그 눈빛이 흔들렸다. 참나는 눈물이 가득한 얼굴로 입을 벌렸다. 대감마님, 왜 이러십니까? 목소리는 거의 들리지 않았다. 간구는 눈을 감았다. 사랑하오. 그것뿐이오. 그날 밤 데비마마의 처소 내 관장이 무릎을 꿇고 보고했다. 참나가 잡혔사옵니다. 그리고 화원 도령 강구도 자수하였사옵니다. 데비마마의 눈빛이 차갑게 빛났다. 그녀는 모든 죄를 부정했사오나 화원 도령이 죄를 인정하고 모든 죄를 자신이 뒤집어 쓰겠다 하였습니다. 데비마마는 피식 웃었다. 애틋하구나. 정말이지 기가 막히다. 그녀는 손부채를 내려놓았다. 그리고 시선을 내 관장에게 고정했다. 이 일을 주상전하께 상주하라. 궁중의 법도를 어긴 큰 죄이니 전하께서 직접 결단을 내리시게 하라. 예, 데비마마. 내 관장이 허리를 숙였다. 방 안이 서늘했다. 그날 밤 궁궐 전체가 술렁거렸다. 내관들은 바쁘게 움직였다. 문서가 작성되고 데비마마의 낙관이 찍혔다. 궁중의 법도 어김, 궁녀와 화원이 밀통, 주상전하께 상주하여 처결을 바람. 새벽녘, 임금의 침전. 임금은 문서를 받고 한숨을 길게 내쉬었다. 눈을 감았다가 떴다. 내관이 조심스레 말했다. 전하, 데비마마의 상주이옵니다. 임금은 목소리가 낮았다. 그 아이들을 궁에서 꺼내어 나에게 데려오라. 내관이 머리를 조아렸다. 예, 전하. 그 시각 금오부의 차가운 감옥. 간구는 차가운 바닥에 웅크리고 앉아 있었다. 머리가 흐트러지고 관복은 찢겼다. 손목에는 밧줄 자국이 붉게 남았다. 눈을 감았다. 그의 입술이 파르르 떨렸다. 참나. 눈물이 흘렀다. 반대편 구석 참나는 바닥에 주저앉아 있었다. 머리칼은 땀과 눈물로 엉겨붙었다. 등에는 채찍 자국이 벌겋게 남았다. 피가 말라붙었다. 그녀는 흐느꼈다. 대감마님, 미안합니다. 저 때문에. 입술이 바르르 떨렸다. 눈물이 멈추지 않았다. 그러나 곧 내관들이 문을 열었다. 철컥. 무거운 문이 열리고 서늘한 바람이 스며들었다. 죄인들을 끌어내라. 내관들이 달려들었다. 간구는 눈을 번쩍 떴다. 참나는 깜짝 놀라 몸을 떨었다. 밧줄로 묶인 두 사람을 내관들이 거칠게 끌어냈다. 복도를 지나면서 두 사람의 눈빛이 마주쳤다. 그 순간 말없이 눈물이 떨어졌다. 참나의 입술이 살짝 열렸다. 대감마님. 간구는 고개를 끄덕였다. 눈빛이 떨렸다. 두려워 말라. 내가 있소. 그날 아침 금화의 하늘은 유난히 잿빛이었다. 찬 바람이 궁궐 담장을 스쳤다. 궁중의 복도는 긴장으로 가득했다. 죄인들을 끌어가는 내관들의 발걸음이 무겁게 울렸다. 모두의 시선이
그들을 향했다. 그리고 멀리서 북소리가 울렸다. 죄인의 도착을 알리는 북소리였다. 임금이 앉아있는 대전의 문이 서서히 열렸다. 그곳이 두 사람을 기다리고 있었다. 새벽바람이 싸늘하게 궁궐 담장을 휩쓸었다. 문득 날이 밝아오며 희끗희끗해진 하늘이 드러났으나 그 빛은 차갑고 무정했다. 금호부의 철문이 열렸다. 내관들이 굵은 밧줄로 결박한 두 사람을 무자비하게 끌어냈다. 간우의 얼굴에는 피곤과 상처가 아렸다. 밤새 바닥에 묶인 채 버티며 깨닫는 죄책감이 그의 눈빛을 무겁게 만들었다. 그러나 여전히 눈동자는 결연함이 번뜩였다. 그의 입가가 굳게 닫혔다. 참나는 머리칼이 흐트러지고 속적삼에는 피가 말라붙어 있었다. 눈가가 부어 올라 있었다. 채찍 자국이 아직도 선명하게 등을 가르고 있었다. 발걸음은 떨렸으나 그녀의 눈빛은 오히려 더 맑았다. 그 맑음 속에는 절망과 체념, 그리고 흔들릴 수 없는 애틋함이 공존했다. 내관들은 두 사람을 대전 앞으로 끌고 갔다. 두 사람은 나란히 무릎을 꿇렸다. 대전의 문이 천천히 열리며 내부가 드러났다. 그 문 틈으로 차가운 바람이 스며 나왔다. 대전의 중앙에는 임금이 앉아 있었다. 왕좌위, 검소한 골룡포 차림에 그는 눈을 감은 채 깊은 숨을 내쉬고 있었다. 그의 옆에는 대비마마가 앉아 있었는데 눈빛이 싸늘하게 얼어붙어 있었다. 그녀는 부채를 꼭 쥐고 있었다. 가끔 부채가 바르르 떨렸다. 임금이 천천히 눈을 떴다. 그의 눈빛은 날카롭고 깊었다. 주변 내관과 관원들은 숨을 죽였다. 이것이 그 죄인들이냐? 목소리는 낮았으나 궁궐의 구석구석까지 울렸다. 내 관장이 무릎을 꿇고 답했다. 예, 전하, 화원 간구와 궁녀 참나이옵니다. 궁중의 법도를 어기고 밀통하였사옵니다. 임금의 시선이 천천히 두 사람을 훑었다. 그의 눈빛은 무겁고 서늘했다. 간구는 숨을 죽였다. 참나는 고개를 떨궜다. 눈물이 주르르 흘렀다. 대비마마가 손부채를 내려쳤다. 주상. 이 더러운 죄인들을 어찌 가만두시렵니까? 궁중에서 음탕한 짓을 저질러 이것이 궁의 기강을 어지럽힌 일이 아니옵니까? 임금은 대비마마를 바라보았다. 그 눈빛은 잠시 흔들렸다가 다시 냉철하게 굳었다. 어머님, 부디 조금 진정하시옵소서. 대비마마의 얼굴이 분노로 달아올랐다. 진정이라니 이 죄인들이 궁녀와 화원 신분으로 음탕하게 어울리다 발각되었소. 이런 것은 바로 목을 쳐야 하옵니다. 사약을 내리시옵소서. 그녀의 목소리가 대전 안을 울렸다. 내관들이 고개를 떨구었다. 관원들도 얼굴이 굳었다. 임금은 조용히 손을 들어 대비를 말렸다. 그리고 두 사람을 향해 시선을 돌렸다. 그의 눈빛이 잠시 흔들렸다. 참나의 부은 눈가, 간구의 굳은 입술, 그리고 두 사람 사이에 떨리는 공기. 임금은 한숨을 내쉬었다. 화원 간구, 대답하라. 네 죄를 아느냐? 목소리는 담담했으나 날카로웠다. 간구는 숨을 고르며 입을 열었다. 목소리가 떨렸다.
폐하 모두 제 죄이옵니다. 참 나는 아무 죄가 없사옵니다. 제가 꾀어 싸옵니다. 제가 사랑했사옵니다. 참나가 얼굴을 들었다. 눈물이 흘렀다. 아닙니다. 저나 모두 저의 죄이옵니다. 제가 먼저 마음을 열었사옵니다. 대감마님께서는 죄가 없사옵니다. 대전 안이 숨죽였다. 관원들은 서로를 바라보았다. 내관들도 눈빛이 흔들렸다. 대비마마가 분노로 떨며 부채를 내리쳤다. 보시오 주상 보시오. 죄를 서로 미루는 저 추태를 이런 것은 곧장 형틀로 보내야 하옵니다. 임금은 대비마마를 바라보았다. 잠시 침묵이 흘렀다. 그리고 고개를 천천히 저었다. 어머님, 사람의 마음이란 것이 그리 간단하지 않사옵니다. 그 말에 대비마마의 눈빛이 번뜩였다. 주상, 이러다간 궁의 법도가 무너지옵니다. 네, 어찌 이런 불경을 용서할 수 있겠사옵니까? 임금은 눈을 감았다. 그리고 숨을 길게 내쉬었다. 그의 목소리가 낮게 울렸다. 참나, 너는 궁녀로서 궁중의 법도를 알지 않느냐. 참나는 눈물을 닦지도 못한 채 고개를 떨궜다. 목소리가 작았다. 예, 알고 있사옵니다. 그런데도 사랑을 나누었느냐? 참나의 어깨가 떨렸다. 죄송하옵니다. 그러나 사랑입니다. 목소리가 끊겼다. 눈물이 바닥에 뚝뚝 떨어졌다. 임금의 시선이 간구로 향했다. 간구, 너는 화원의 신분으로 궁중의 규율을 모르느냐. 간구의 눈빛이 흔들렸다. 그러나 고개를 들었다. 목소리는 단호했다. 압니다. 폐하, 알면서도 사랑했사옵니다. 죄는 죽어 마땅하옵니다. 대전 안이 무거워졌다. 바람이 문틈으로 스쳤다. 촛불이 흔들렸다. 대비마마의 목소리가 날카롭게 울렸다. 보시오 주상, 저들이 사랑을 핑계로 법도를 무너뜨렸사옵니다. 어찌 이들을 살려두시렵니까? 사약을 내리소서 단호히 목을 베시옵소서. 그 목소리는 분노로 떨렸다. 내관들이 몸을 움찔했다. 관원들은 숨을 죽였다. 임금은 눈을 감았다. 그리고 잠시 긴 침묵이 흘렀다. 그 침묵은 대전 안을 차갑게 만들었다. 참나는 눈을 감고 흐느꼈다. 간구는 이를 악물었다. 두 사람은 서로를 향해 고개를 돌렸다. 눈빛이 마주쳤다. 말없이 눈물이 흘렀다. 임금은 눈을 떴다. 그의 눈빛이 깊고 무거웠다. 어머님, 사람의 마음이란 것이 죄라 할 수는 있어도 애틋함까지 죄로 단죄할 수 있겠사옵니까? 대비마마의 눈빛이 번쩍였다. 주상 그 말씀이옵니까? 이 어미의 말을 거역하시렵니까? 임금의 눈빛이 살짝 흔들렸다. 그러나 곧 굳어졌다. 그의 목소리는 낮고 단호했다. 어머님, 법도는 지키되 그 마음마저 꺾지는 않겠사옵니다. 대비마마의 얼굴이 분노로 붉어졌다. 그럼 어찌하시겠다는 것이옵니까? 임금이 두 사람을 바라보았다.
간구와 참나는 숨죽이고 눈빛을 떨었다. 임금의 입술이 천천히 열렸다. 두 사람을 이 자리에서 죽이지는 않겠소. 그러나 죄는 죄이니 벌을 받아야 하오. 대전 아니 술렁였다. 내관들이 서로 눈치를 살폈다. 관원들도 숙덕였다. 대비마마의 부채가 바르르 떨렸다. 임금의 목소리가 울렸다. 간구는 변방으로 유배를 보내어 군 복무 3년을 명한다. 참나는 궁에서 내쫓아 시골로 추방한다. 3년간 서로를 보지 못하도록 한다. 참나의 입에서 낮은 흐느낌이 새어나왔다. 폐하. 간구는 고개를 떨구었다. 두 사람의 눈빛이 절망으로 젖었다. 임금의 눈빛이 흔들렸다. 그리고 조용히 덧붙였다. 그러나 3년이 지나도 마음이 변치 않으면 그때는 만나도록 허하겠다. 대비마마가 벌떡 일어났다. 주상 너무 관대하시옵니다. 이 죄인들은 반드시 다시 만나려 할 것입니다. 어찌 어미의 말을 무시하시렵니까? 그녀의 목소리가 분노로 떨렸다. 임금은 조용히 눈을 감았다. 그리고 고개를 살짝 숙였다. 어머님, 그들의 죄는 벌하되 그들의 사랑까지는 죽이지 않겠사옵니다. 참나는 눈물이 폭포처럼 쏟아졌다. 간구는 눈을 감고 숨을 삼켰다. 두 사람의 손목은 여전히 밧줄로 묶여 있었다. 그러나 눈빛은 흔들리지 않았다. 서로를 바라보았다. 그리고 입술을 떨었다. 말없이 사랑한다는 말을 눈으로 전했다. 임금은 무겁게 눈을 내리깔았다. 대전의 공기는 숨이 막힐 정도로 무거웠다. 바람이 문틈으로 스며들었다. 촛불이 흔들리며 긴 그림자를 만들었다. 그리고 운명이 갈라지는 순간이 다가오고 있었다. 대전의 공기는 숨이 막힐 듯 무거웠다. 임금의 목소리가 마치 운명을 쪼개는 도끼날처럼 날카롭게 울렸다. 화원 간구는 변방의 군에 보내어 3년 복무를 명한다. 궁녀 참나는 궁에서 내쫓아 먼 시골로 추방한다. 3년간 서로를 볼 수 없도록 할 것이다. 그러나 3년 후에도 그 마음이 변치 않으면 그때는 다시 만나도록 허하겠다. 순간 대전, 아니 숨죽였다. 내관들의 눈빛이 흔들렸고 관원들은 서로를 바라봤다. 바람이 살을 애듯 불어 문틈을 스쳤다. 촛불이 흔들리며 긴 그림자가 번졌다. 대비마마의 눈빛이 불꽃처럼 번뜩였다. 그녀의 부채가 바르르 떨렸다. 주상 이 어미의 말을 거역하십니까? 이 죄인들을 살려두신다니요. 어찌 사약을 내리지 않으십니까? 목소리가 높아졌다. 그녀의 눈에는 분노와 함께 억눌린 슬픔이 어려 있었다. 임금은 눈을 감았다. 그리고 차갑게 눈을 떴다. 어머님, 죄는 죄대로 벌하되 사람의 마음을 죽이진 않겠습니다. 이것이 과인의 뜻입니다. 대비마마의 입술이 파르르 떨렸다. 그녀의 눈가가 젖었다. 주상, 너무 관대하십니다. 그 아이들이, 그 사랑이 다시 피어날까 두렵습니다. 목소리가 점점 작아졌다. 임금은 그 눈빛을 가만히 바라봤다. 그리고 고개를 떨궜다. 어머님, 이 죄인들은 이미 충분히 벌을 받았사옵니다.
침묵이 길게 이어졌다. 마침내 데뷔마마는 눈을 감았다. 눈물이 한 방울 떨어졌다. 그러나 곧 표정을 굳혔다. 좋습니다. 주상이 정하신 대로 하시옵소서. 하지만 3년 후에라도 다시 만나지 못하도록 제가 직접 지켜보겠습니다. 목소리가 서늘했다. 임금은 아무 말 없이 고개를 끄덕였다. 내 관장이 앞으로 나와 명을 받들었다. 폐하의 교지를 받들겠습니다. 간구는 군영으로, 참나는 시골로 추방 준비를 하겠습니다. 임금이 손을 들어 두 사람을 바라봤다. 그의 눈빛이 깊고 애잔했다. 간구, 참나. 그대들의 죄는 크다. 하지만 그 마음을 꺾으려 하진 않겠다. 스스로를 다스려라. 그리고 3년을 견뎌라. 목소리는 무겁게 울렸다. 간구는 눈을 감았다. 눈가가 젖었다. 폐하, 감사옵니다. 목소리가 떨렸다. 참나는 얼굴을 떨군 차에 흐느꼈다. 눈물이 뚝뚝 바닥을 적셨다. 전하, 죄송하옵니다. 내관들이 다가왔다. 두 사람의 팔을 거칠게 붙잡았다. 끈적한 밧줄이 살을 파고들었다. 간구는 이를 악물었다. 참나는 울음을 삼켰다. 두 사람의 눈빛이 마지막으로 마주쳤다. 눈물이 흘렀다. 참나, 강우의 입술이 떨렸다. 참나는 눈을 붉히며 입을 열었다. 대감마님, 그 한마디에 온 마음이 담겼다. 둘은 입술을 떨며 더 말을 잇지 못했다. 그러나 눈빛이 전했다. 사랑한다. 기다리겠다. 눈물이 흘러내려 서로의 마음을 적셨다. 내관들이 두 사람을 끌어내며 문이 천천히 닫혔다. 문틈으로 마지막으로 비친 달빛이 두 사람을 스쳤다. 그리고 곧 차갑게 닫히며 그 빛조차 사라졌다. 대전 안이 고요해졌다. 바람만이 차갑게 불었다. 데뷔마마는 자리에서 일어났다. 부채를 꾹 쥐었다. 눈가가 붉었다. 주상, 이 어미의 말이 틀리지 않았다는 걸 언젠가 알게 되실 것입니다. 그녀는 등을 돌리고 천천히 걸어 나갔다. 그 발걸음은 무거웠다. 내관들이 고개를 떨구었다. 임금은 홀로 남았다. 긴 침묵이 흘렀다. 그는 눈을 감았다. 그리고 낮게 중얼거렸다. 사람의 마음이란 것이 어찌 이리도 무거운 것이냐. 촛불이 흔들렸다. 그 그림자가 벽을 타고 길게 드리웠다. 그 시각, 간구는 금호부의 감옥으로 다시 끌려왔다. 내관들이 그를 거칠게 던졌다. 간구는 바닥에 나동그라졌다. 손목에 밧줄 자국이 붉게 부풀었다. 피가 맺혔다. 숨이 거칠게 올라왔다. 그러나 그는 눈을 떴다. 눈빛이 아직도 살아있었다. 참나. 그의 목소리가 허공에 울렸다. 눈물이 흘렀다. 손을 쥐었다. 피가 배어나왔다. 그러나 그는 입을 굳게 다물었다. 견디자. 3년만 버티자. 목소리는 떨렸지만 단호했다. 한편 참나는 별도의 감옥 칸에 던져졌다. 내관들이 문을 잠그고 나갔다. 달빛이 비치는 작은 창살만이 유일한 위안이었다. 그녀는 그 빛을 바라봤다. 눈물이 흘렀다. 대감마님, 목소리가 터져 나왔다. 죄송합니다. 정말 죄송합니다. 손바닥으로 얼굴을 가리고 오열했다. 등에는 채찍 자국이 따가웠다. 그러나 마음이 더 아팠다.
그녀의 가슴이 찢어졌다. 그날 밤 두 사람은 각자의 감옥에서 잠을 이루지 못했다. 달빛이 각자의 방을 스쳤다. 두 사람의 눈빛에는 같은 마음이 있었다. 같은 눈물이 있었다. 같은 이름이 있었다. 간구는 천장을 바라보며 중얼거렸다. 참나, 기다리시오. 반드시 돌아가리다. 그의 입술이 떨렸다. 눈물이 흘렀다. 참나는 무릎을 끌어안았다. 피곤한 몸이 떨렸다. 그러나 눈을 감지 않았다. 대감마님, 기다릴게요. 꼭 기다릴게요. 눈물이 무릎 위로 흘러내렸다. 달빛이 그 눈물을 비췄다. 아침이 밝았다. 내관들이 감옥의 문을 열었다. 이제 끌고 가거라. 명령이 떨어졌다. 간구는 천천히 일어섰다. 눈빛이 단단했다. 밧줄이 다시 손목을 감쌌다. 참나도 끌려 나왔다. 그녀는 눈을 떴다. 눈가가 부어올랐다. 그러나 입술을 깨물었다. 눈물이 맺혔으나 참았다. 밧줄이 살을 파고들었다. 그러나 몸을 곧게 세웠다. 궁을 나서는 길, 간구와 참나는 서로를 보았다. 멀리서 시선이 마주쳤다. 내관들이 거칠게 끌었으나 눈빛이 서로를 놓지 않았다. 눈물이 동시에 흘렀다. 말없이 입술이 움직였다. 사랑한다. 기다린다. 그 짧은 입술 움직임이 온 마음을 전했다. 마침내 궁궐의 큰 문이 열렸다. 바깥의 찬 공기가 얼굴을 스쳤다. 햇살이 눈부셨다. 그러나 그 빛은 슬펐다. 내관들이 각자의 길로 그들을 끌고 갔다. 간구는 군영으로 향했다. 참나는 시골로 보내질 준비를 했다. 서로가 점점 멀어졌다. 그러나 눈빛은 끝까지 이어졌다. 그 눈빛이 마지막 희망이었다. 바람이 불었다. 그 바람이 두 사람의 눈물을 식혔다. 그리고 약속을 전했다. 3년 후에도 반드시 만나자. 궁궐의 큰 문이 천천히 닫히며 두 사람의 뒷모습을 삼켰다. 문 너머에는 차가운 바람이 불어왔다. 세상은 무심히도 밝아오고 있었으나 그 빛은 두 사람의 눈에는 너무나 눈부시고 잔혹했다. 간구는 군영으로 끌려갔다. 변방으로 향하는 길은 험난하고 길었다. 내관과 군졸들이 그를 결박한 채 말을 달렸다. 먼지를 뒤집었으며 그는 묵묵히 시선을 내리깔았다. 발목이 까지고 손목의 밧줄 자국이 진득하게 남았다. 그러나 그는 아무 말도 하지 않았다. 눈빛은 멀리 어디론가 향해 있었다. 참나, 바람 속으로 이름이 흩어졌다. 눈가가 젖었다. 그러나 그는 입술을 깨물어 삼켰다. 밤에는 군졸들이 피운 모닥불 곁에서 몸을 웅크렸다. 찬 바람이 살을 애듯 불어왔다. 포승줄이 그의 팔을 묶었다. 불빛이 흔들리며 그의 눈동자를 적셨다. 그 불빛 속에서 그는 그녀의 얼굴을 보았다. 참나. 가슴이 저렸다. 눈물이 핏줄처럼 번졌다. 그러나 그는 소리내어 울지 않았다. 대신 마음속으로 다짐했다. 견디자. 반드시. 살아서 돌아가리라. 한편 참나는 시골로 향했다. 내관들이 타고 간 수레에 실려 궁글 등지고 한없이 멀어졌다. 창호 너머 스쳐가는 풍경이 무정했다. 논과 밭,
마을길, 초가집, 그 어디에도 그녀의 마음을 붙일 곳이 없었다. 머리카락이 헝클어지고 옷자락이 먼지로 얼룩졌다. 그러나 가장 지독한 것은 외로움이었다. 수레가 흔들릴 때마다 눈물이 쏟아졌다. 그러나 내관들 앞에서 애써 울음을 삼켰다. 대감마님, 제발 건강히 계십시오. 속으로 수없이 되뇌었다. 시골 마을에 도착하자 내관이 짧게 명을 전했다. 전하의 교지다. 이곳에서 3년간 군글 잊고 살라. 서울로 발걸음조차 하지 말라. 그 말을 남긴 채 내관들은 냉정히 떠났다. 참나는 덩그러니 마을 입구에 서 있었다. 낡은 보따리 하나만 들고 그 보따리 안에는 바느질 도구와 다 떨어진 나단조가 그리고 간구가 준 향낭이 들어있었다. 그 향이 새어나왔다. 참나는 그것을 꼭 끌어안았다. 대감마님, 목소리가 떨리며 눈물이 떨어졌다. 시골살이는 녹록지 않았다. 넓은 들판은 계절마다 표정을 바꿨으나 그녀의 마음에는 늘 겨울이 깔려 있었다. 동네 사람들은 궁녀 출신이라며 수군거렸다. 처음에는 경계의 눈빛. 그러나 그녀는 묵묵히 일했다. 새벽마다 일어나 마을 물을 깃고 논두렁에서 잡초를 뽑았다. 손가락에 피가 배어 나왔다. 밤에는 좁은 방에 앉아 바느질했다. 등잔불 아래 나단조가 위로 눈물이 떨어졌다. 그럴 때마다 향낭을 꺼내었다. 그 향을 맡으면 간구의 목소리가 들리는 듯했다. 참나, 기다리시오. 그녀는 조용히 속삭였다. 네, 기다릴게요. 대감마님. 그리고 또 바느질했다. 피가 묻어도 다시 꿰었다. 그렇게 하루하루를 견뎠다. 변방의 군영도 지옥 같았다. 간구는 관복 대신 거친 군복을 입었다. 허름한 바짓가랑이가 찢어졌고 발에는 진물이 흘렀다. 나무를 패고 돌을 옮기고 밤마다 불침번을 섰다. 지휘관은 사정없이 매질했다. 감히 궁중의 음란한 화원이 여기서 정신 차려라 채찍이 등을 갈랐다. 피가 흘러내렸다. 간구는 이를 악물었다. 쓰러졌다가도 다시 일어섰다. 견디자. 밤이면 혼자 등불 아래서 그 향낭을 꺼냈다. 손가락이 피투성이가 된 채 그것을 매만졌다. 참나, 살아서 반드시 가겠다. 군영의 겨울은 혹독했다. 눈발이 날렸다. 찬바람이 텐트를 흔들었다. 간구는 다묘도 없이 무릎을 꿇었다. 손목에 묶인 밧줄이 살을 파고들었다. 입술이 트고 피가 났다. 그러나 눈을 감았다. 눈앞에 그녀의 얼굴이 어렸다. 사랑한다. 이 말만 전하고 싶소. 그의 눈가에서 눈물이 얼어붙었다. 참나도 겨울을 맞았다. 초가집 지붕에 눈이 소복이 쌓였다. 아궁이에 불을 지폈으나 방은 차가웠다. 등잔불이 작게 흔들렸다. 참나는 혼자서 무릎을 껴안았다. 속적삼은 닳고 닳아 헤어졌다. 찬바람이 새어 들어왔다. 손가락이 갈라졌다. 그러나 향낭은 여전히 품에 있었다. 그 향기가 그녀를 버티게 했다. 대감마님, 이 겨울이 지나면 언젠가는 눈물이 베개를 적셨다. 세월은 흘렀다. 봄이 오면 참나는 꽃을 꺾어 방 안에 꽂았다. 그러나 그 꽃도 금세 시들었다. 여름에는 벌레 소리가 시끄러웠다. 그러나 그녀의 방은 조용했다. 가을에는
낙엽이 뒹굴었다. 참나는 그것을 주워 모았다. 그리고 간구에게 편지를 쓰듯 바닥에 글자를 그렸다. 기다릴게요. 그러고는 손바닥으로 지웠다. 편지를 보낼 수도 받을 수도 없었다. 간구의 3년도 마찬가지였다. 계절이 바뀌어도 군형은 그대로였다. 봄에는 먼지가 날렸고 여름에는 모기떼가 달려들었다. 가을에는 비가 새는 텐트 안에서 웅크렸다. 겨울에는 눈보라가 천막을 덮었다. 그는 나무를 패다가 손이 부러졌다. 그러나 붕대도 제대로 두르지 못했다. 살아서 가야 한다. 밤이면 그녀를 떠올렸다. 그녀가 좋아하던 매화 그림이 눈앞에 어렸다. 그녀의 눈물, 웃음, 목소리. 그것이 그의 버팀목이었다. 마을에서는 참나를 이해하는 이도 생겼다. 늙은 할머니가 그녀를 불러 말했다. 애야, 서울에 두고 온 이가 있구나. 참나는 눈물이 터져 나왔다. 할머니가 손등을 쓰다듬었다. 기다려라. 기다림이 사랑이라더라. 참나는 머리를 숙였다. 네. 할머니, 꼭 기다릴게요. 암년이라는 시간은 늘리면서도 빠르게 흘렀다. 그 사이 많은 것이 바뀌었다. 강우의 머리칼에는 흰 가닥이 섞였다. 참나의 손가락에는 굳은 살이 더 깊어졌다. 그러나 한 가지는 변하지 않았다. 서로를 향한 마음이었다. 암년이 다 되어가던 어느 날, 참나는 하늘을 올려다봤다. 가을 하늘이 맑았다. 눈물이 핑 돌았다. 대감마님, 곧이죠. 그녀의 입술이 떨렸다. 향낭을 품에 쥐었다. 제발, 무사히. 같은 시간, 변방의 간구도 하늘을 올려다봤다. 찬바람이 얼굴을 스쳤다. 그의 눈빛이 깊어졌다. 입술을 깨물었다. 참나, 이제 곧 가리다. 반드시 가겠다. 손목에는 여전히 굵은 흉터가 남아 있었다. 그러나 그는 피식 웃었다. 눈빛이 살아났다. 이제 약속한 3년이 다가오고 있었다. 궁궐에서도 그 소식이 데비마마의 귀에 들어갔다. 그녀의 부채가 바르르 떨렸다. 3년이라. 과연 그 마음이 변하지 않았을까? 그녀는 눈을 가늘게 떴다. 그렇다면 내가 직접 막아야지. 그녀의 눈빛이 어두워졌다. 그러나 참나와 간구는 아무것도 몰랐다. 그저 서로를 그리워하며 하루하루를 견딜 뿐이었다. 바람이 스쳤다. 그 바람이 두 사람의 마음을 이어주었다. 멀리서도 같은 별을 보았다. 같은 달을 올려다봤다. 그리고 같은 말을 속삭였다. 사랑한다. 기다린다. 그것이 전부였다. 암년의 세월이 흘렀다. 긴 겨울이 지나고 이른 봄바람이 서서히 대지를 깨웠다. 나뭇가지마다 작은 싹이 돋았다. 마을 골목길에도 해묵은 눈빛이 풀렸다. 그 속에서 두 사람의 마음만큼은 여전히 시리고 참나는 시골의 작은 방에서 그날을 기다리고 있었다. 낡은 옷을 곱게 꿰매어 입었다. 손가락에는 바느질로 생긴 굳은 살이 단단히 박였다. 그 손으로 향낭을 매만졌다. 향기는 많이 날아갔지만 여전히 은은했다. 그녀의 눈이 붉게 젖었다. 드디어 오늘이에요. 목소리가 떨렸다. 눈물이 맺혔다. 하지만 곧 닦았다. 울면 안 돼요.
오늘 만나야 하니까. 그녀는 떨리는 손으로 머리카락을 빗었다. 허름한 거울 속 얼굴이 야위었지만 눈빛은 반짝였다. 대감마님, 제발 무사히. 같은 시간 변방 군영의 간구도 움직였다. 군영의 지휘관이 싸늘한 눈으로 말했다. 3년 복무가 끝났으니 나가라. 그 목소리에는 여전히 멸시가 묻어 있었다. 간구는 아무 대꾸도 하지 않았다. 허름한 군복을 벗어 던지고 낡은 옷으로 갈아입었다. 그 옷은 누더기였으나 마음만은 단단했다. 주머니를 꺼내 향낭을 살폈다. 손때가 묻어 색이 바랬다. 그 향낭을 꼭 쥐었다. 눈을 감았다. 참나, 이제 간다. 입술이 떨렸다. 그리고 허름한 짐을 짊어지고 길을 나섰다. 산길과 강을 건넜다. 발에는 물집이 터졌다. 발목이 퉁퉁 부었다. 그러나 그는 멈추지 않았다. 비가 내려도 바람이 불어도 밤이 깊어도 걸었다. 가끔 멀리 달이 보였다. 그 달빛 아래서 그는 입을 열었다. 기다려라. 내가 가고 있다. 그의 목소리는 허공으로 흩어졌다. 참나도 집을 나섰다. 시골 할머니가 마지막까지 손을 잡았다. 애야, 가서 그 일을 꼭 만나거라. 참나는 눈물을 글썽이며 고개를 숙였다. 네, 할머니. 그리고 보따리를 메고 걸었다. 길은 험했다. 하지만 가벼웠다. 가슴은 두근거렸다. 대감마님, 저 가고 있어요. 우리 약속한 그 느티나무 아래에서. 바람이 불었다. 논두렁 사이 오솔길에 흙먼지가 일었다. 그 먼지를 삼키며 참나는 걸렀다. 햇살이 따가웠다. 그러나 그녀의 눈빛은 흔들리지 않았다. 매화가 피어있는 마을 담장 너머를 바라보며 미소 지었다. 우리 꼭 만나요. 눈물이 흘렀지만 닦았다. 눈가가 벌겋게 달아올랐다. 하지만 입술은 굳게 다물었다. 포기하지 않겠다는 듯. 간구는 마지막 산길을 내려왔다. 저 멀리 고향 마을이 보였다. 그때 심장이 미친 듯이 뛰었다. 발걸음이 멈췄다. 숨을 크게 들이쉬었다. 그리고 향낭을 꺼내 가슴에 꼭 댔다. 참나. 나왔다. 그의 눈이 젖었다. 바람이 얼굴을 스쳤다. 그 바람 속에서 그녀의 목소리가 들리는 것 같았다. 대감마님. 그는 이를 악물고 다시 걸었다. 절뚝이면서도 걸었다. 마을 입구에 느티나무가 보였다. 그 나무는 3년 전과 다름없이 굵은 줄기로 뿌리내리고 있었다. 그러나 가지마다 새싹이 돋았다. 생명이 살아있었다. 그 나무 아래에서 약속이 떠올랐다. 3년 후 여기서 만나자. 간구는 눈물이 흘렀다. 그리고 무릎을 꿇었다. 땅에 이마를 댔다. 왔소. 참나. 그 시각 참나도 마을로 들어섰다. 허름한 옷자락이 바람에 나부꼈다. 손에는 작은 보따리 하나 숨이 가쁘게 올라왔다. 그러나 멈추지 않았다. 저 멀리 느티나무가 보였다. 그 그림자가 길게 드리워졌다. 그림자 너머로 누군가가 무릎을 꿇고 있었다. 심장이 멎는 줄 알았다. 입술이 떨렸다. 대감마님, 목소리가 새어나왔다. 간구가 고개를 들었다. 눈빛이 떨렸다. 그의 얼굴에는 주름이 늘고 피부는 검게 탔다. 그러나 눈빛만은 예전 그대로였다. 참나. 목소리가 터졌다. 눈물이 흘렀다. 참나도 뛰었다. 발이 퉁퉁 부어 있었으나 달렸다.
그리고 강구의 품에 안겼다. 두 사람의 몸이 부딪혔다. 마치 세상이 멈춘 듯 했다. 대감마님, 참나. 눈물이 서로의 어깨를 적셨다. 숨이 가빠졌다. 말이 끊겼다. 그러나 서로의 심장은 미친 듯이 뛰었다. 간구는 떨리는 손으로 그녀의 볼을 감쌌다. 참나는 그 손을 붙잡았다. 피투성이었던 손등이 눈물로 젖었다. 기다렸소. 네, 저도 기다렸어요. 목소리가 떨리고 울었다. 그러나 두 사람은 놓지 않았다. 그때 멀리서 사람들의 소리가 들렸다. 여기 있다 잡아라 내관들과 무사들이 달려왔다. 대비마마의 명이었다. 절대 만나지 못하도록 하라 간구와 참나가 동시에 고개를 돌렸다. 눈빛이 흔들렸다. 공포가 스쳤다. 그러나 곧 굳어졌다. 간구가 그녀를 감싸 안았다. 참나는 그의 허리에 팔을 두르고 파고들었다. 내관들이 달려와 두 사람을 붙잡았다. 이 죄인들 명령을 어기고 다시 만나다니 채찍이 번쩍였다. 강우의 어깨를 갈랐다. 피가 흘렀다. 그러나 그는 움츠리지 않았다. 참나를 꼭 안았다. 건드리지 말아 죽어도 놓지 않겠다 목소리가 터졌다. 참나도 울부짖었다. 대감마님, 제발 저 버리지 마세요. 버리지 않소. 죽어도 함께하리다. 내 관장이 이를 갈았다. 이 죄인들 반드시 떨어뜨려라. 무사들이 달려들어 간구를 끌어냈다. 참나가 소리쳤다. 대감마님, 간구가 발버둥 쳤다. 참나 손끝이 스쳤다. 그러나 결국 떨어졌다. 간구는 땅바닥에 넘어졌다. 참나도 내관들에게 눌렸다. 눈물이 흘렀다. 대감마님, 참나, 목소리가 갈라졌다. 간구는 피를 흘리며 일어났다. 숨이 거칠었다. 눈빛이 미친 듯이 흔들렸다. 그리고 내 관장을 노려봤다. 죽여라. 그러나 그녀를 놔줘라 목소리가 갈라졌다. 참나가 비명을 질렀다. 안 돼요, 대감마님. 안 돼요, 눈물이 폭포처럼 쏟아졌다. 내 관장이 눈을 가늘게 떴다. 그리고 비웃었다. 사랑 참으로 가소롭구나. 모두 묶어라. 전하께 보고할 것이다. 간구와 참나는 다시 밧줄에 묶였다. 그러나 이번에는 서로의 손을 꼭 잡았다. 밧줄이 살을 파고들었다. 피가 맺혔다. 그러나 두 사람은 눈빛을 떼지 않았다. 입술이 떨렸다. 사랑한다. 저도요. 사랑해요. 눈물이 서로의 손등 위로 흘렀다. 그것이 마지막 서약 같았다. 바람이 불었다. 느티나무 가지가 흔들렸다. 그 나무 아래에서 약속이 다시 피어올랐다. 내관들이 두 사람을 끌어냈다. 그러나 눈빛만은 꺼지지 않았다. 마치 불씨처럼 언제든 다시 타오를 듯 느티나무 아래에서 붙잡힌 두 사람은 밤새도록 끌려왔다. 내관들과 무사들이 손목을 거칠게 묶어 말을 달렸다. 달빛이 차가웠다. 바람이 살갗을 베었다. 간구는 피투성이 손으로 참나의 손을 꼭 붙잡았다. 참나도 울면서 그의 손을 잡았다. 밧줄이 살을 파고들어 피가 났다. 그러나 두 사람은 놓지 않았다. 대감마님, 참나. 걱정하지 말라. 끝까지 함께하리다. 말이 흔들렸다.
두 사람의 눈물과 피가 서로의 손등을 적셨다. 마침내 새벽녘 궁궐로 끌려왔다. 큰 문이 열리며 내관들이 소리쳤다. 죄인들을 끌어오라 대비마마가 기다리고 있었다. 그녀의 눈빛은 살얼음 같았다. 부채가 바르르 떨렸다. 내 관장이 무릎을 꿇었다. 대비마마. 명 받들어 이 죄인들을 다시 붙잡아 왔사옵니다. 대비마마는 눈을 가늘게 떴다. 다시 만났느냐? 역시 내 예상대로다. 목소리가 냉정했다. 간구가 고개를 들었다. 눈빛이 피로 젖어 있었으나 단단했다. 대비마마, 부탁입니다. 저 하나를 죽이시되 참나만은 살려주시오. 참나가 비명을 삼켰다. 안 됩니다, 제발. 대감마님, 저 없이 살지 마세요. 눈물이 쏟아졌다. 대비마마의 눈썹이 꿈틀했다. 그녀의 목소리가 서늘하게 울렸다. 참으로 가증스럽다. 너희 둘 다 사랑을 핑계로 궁의 법도를 어기고 이제는 감히 내 명을 거역해 죽여야 한다. 부채가 탁 소리를 냈다. 내관들이 채찍을 꺼냈다. 참나가 몸을 떨었다. 간구가 이를 갈았다. 하지 마시오, 내가 죄인이다. 내 목을 치라. 목소리가 갈라졌다. 그때였다. 문이 천천히 열리며 무거운 발소리가 울렸다. 멈추라. 낮고 단호한 목소리. 모두가 고개를 돌렸다. 임금이었다. 골룡포 자락이 바닥을 쓸었다. 눈빛이 서늘했다. 대비마마가 놀라며 일어섰다. 주상. 임금이 눈을 떴다. 어머님, 이 아이들을 나에게 주시옵소서. 목소리는 담담했으나 단호했다. 대비마마의 입술이 떨렸다. 주상, 이 아이들은 어미의 체면을 짓밟고 감히 내 명을 거역했사옵니다. 임금이 고개를 끄덕였다. 예, 죄는 큽니다. 그러나 신무는 과인이 하겠사옵니다. 대비마마의 눈빛이 흔들렸다. 내 관장이 머리를 조아렸다. 명 받들게 싸웁니다. 임금이 두 사람을 바라봤다. 채찍을 거두라 손을 흔들었다. 내관들이 물러섰다. 간구와 참나는 포승줄에 묶인 채 숨을 헐떡였다. 임금이 한 걸음 다가왔다. 간구, 참나, 이제 말해라. 너희들의 죄를 어떻게 생각하느냐? 목소리가 깊게 울렸다. 간구가 숨을 고르며 입을 열었다. 폐하, 죄인입니다. 궁중의 법도를 어겼사옵니다. 그러나 사랑했을 뿐입니다. 그 죄를 죽음으로라도 갚겠사옵니다. 그러나 그녀만은 살려주옵소서. 목소리가 떨렸다. 눈물이 흘렀다. 참나가 울음을 삼켰다. 아닙니다. 폐하. 모두 제 죄이옵니다. 제가 먼저 마음을 열었습니다. 대감마님은 죄가 없으십니다. 부디 저를 죽여주시옵소서. 눈물이 바닥을 적셨다. 임금이 고개를 떨구었다. 한숨을 길게 내쉬었다. 바람이 창호를 흔들었다. 긴 침묵이 흘렀다. 모두가 숨죽였다. 대비마마가 이를 악물었다. 주상, 이것을 보시오. 사랑이랍시고 서로 죽겠다고 울부짖는 이 꼴을, 궁의 기강을 어지럽힌 죄를 어찌 가볍게 넘기려 하십니까? 목소리가 떨렸다. 그 눈가에는 분노와 슬픔이 섞여 있었다. 임금이 대비마마를 바라봤다. 잠시 침묵했다. 그리고 낮게 말했다. 어머님,
법도는 지키되 사람의 마음을 죽이지는 않겠사옵니다. 대비마마의 눈가가 젖었다. 손부채가 바르르 떨렸다. 주상, 이 어미가 잘못되었나이다. 사람의 마음이 그리도 귀한 것이더냐. 목소리가 갈라졌다. 눈물이 뚝 떨어졌다. 임금이 고개를 끄덕였다. 사람의 마음이란 하늘이 내린 것입니다. 그것마저 꺾으면 이 나라는 누가 지키겠사옵니까? 바람이 불었다. 방 안이초가 흔들렸다. 그 불빛이 두 사람의 눈물을 비췄다. 참나는 흐느꼈다. 간구는 입술을 깨물었다. 임금이 손을 들어 내관을 불렀다. 이 아이들의 포승을 풀어주라. 내관이 놀라 눈치를 봤다. 그러나 곧 명을 따랐다. 끈적한 밧줄이 풀리며 살을 스쳤다. 참나가 숨을 헐떡였다. 손목에 붉은 자국이 선명했다. 간구는 떨리는 손으로 참나의 손을 잡았다. 두 사람의 손이 맞닿았다. 피투성이였으나 따뜻했다. 임금이 조용히 말했다. 너희들, 너희의 사랑을 죄로는 단죄하겠다. 그러나 그 사랑을 죽이지는 않겠다. 두 사람의 눈물이 동시에 흘렀다. 간구가 무릎을 꿇었다. 참나도 따라 꿇었다. 머리를 조아렸다. 폐하. 감사하옵니다. 목소리가 떨렸다. 대비마마는 등을 돌렸다. 어깨가 떨렸다. 내관들이 그녀를 부축했다. 그녀의 눈에서 눈물이 뚝뚝 떨어졌다. 그래, 사랑이라. 그게 그리도 무서운 것이더냐. 그녀의 목소리는 허공으로 흩어졌다. 임금이 한숨을 내쉬었다. 그리고 조용히 말했다. 너희들 궁을 떠나거라. 궁중의 법도로는 더 머물 수 없으니. 그러나 자유롭게 살아라. 어디든 가서 서로를 지켜라. 그 말에 두 사람은 머리를 조아렸다. 눈물이 바닥을 적셨다. 폐하. 잊지 않겠습니다. 목소리가 갈라졌다. 임금이 돌아섰다. 문이 천천히 닫혔다. 바람이 불었다. 촛불이 꺼졌다. 방 안에는 긴 침묵만이 남았다. 며칠 후 마을로 돌아온 두 사람은 느티나무 아래 섰다. 햇살이 부드러웠다. 새싹이 돋아 있었다. 간구가 참나의 손을 잡았다. 손목에 흉터가 맞닿았다. 그러나 이제는 부드러웠다. 참나, 대감마님, 눈빛이 흔들렸다. 그러나 이번에는 두려움이 없었다. 입술이 맞닿았다. 눈물이 흘렀다. 그러나 웃었다. 마을 아이들이 뛰어갔다. 바람이 불었다. 느티나무 잎이 흔들렸다. 두 사람은 그 나무 아래서 서로를 껴안았다. 하늘이 맑았다. 구름 한 점이 천천히 흘렀다. 그리고 햇살이 두 사람을 비췄다. 그 빛은 따뜻하고 부드러웠다. 마치 모든 것을 용서하고 품어주는 듯했다.